హలో అండి, వెల్కమ్ టు మై ఛానల్ మీ అండ్ మై లైక్స్ ప్రియదర్శిని. నేను బాగున్నాను. మీరు కూడా అంతకంటే బాగుండి ఉంటారు అని నాకు తెలుసు. బాగుండాలి అని నా కోరిక. మీరందరూ కూడాను ఈరోజు ఒక టాపిక్ నాకు జనరల్గా మీ అండ్ మై లైక్స్ ప్రియదర్శినిలో నేను తెచ్చే టాపిక్స్ అన్నీ కూడా నాకు ఇష్టాలైనవి తెస్తూ ఉంటాను. ఒకవేళ ఇష్టాలుగా గురించి మాట్లాడితే దానికి ఆపోజిట్గా ఏముంటుంది, దాని ఆపోజిట్గా చేస్తే కనుక ఇష్టంగా ఉంటుందన్నమాట. సో ఇలాంటి అయిష్టాలు కూడా మాట్లాడుతుంటాను. అంటే ఏంటంటే అవి నాకు ఇష్టం లేదు అని అర్థం. దానిలో కూడా చెప్తాను నేను ఇంకా ఏం చేస్తే కరెక్ట్గా ఇష్టం అవుతుంది. నాకే కాదు, నాకు ఇష్టం లేదంటే జనాలు ఎవరికి కూడా ఇష్టం లేదని అర్థం. సో ఒక మంచి టాపిక్ మనందరికీ తెలిసిన పరిచయమైన టాపిక్ గురించి మీతో నేను షేర్ చేసుకోబోతున్నాను. గార్డెన్లో ఒక టూర్ వేసుకుంటూ గార్డెన్ చుట్టూతో తిరుగుతూ మాట్లాడుకుందాము. ఎందుకంటే ఒక ప్లెజెంట్గా ఉంటుంది. గార్డెన్ చూసుకుంటూ మాట్లాడటంలో ఆనందంగా ఉంటుంది. సరేనా? సో పదండి, గార్డెన్లోకి వెళ్ళిపోదాం. మాట్లాడుకుంటూ మనం గార్డెన్ చూసుకుందాం. ఓకే అండి, లవ్ యూ అండి. ఇంకో మంచి వీడియోతో మళ్ళీ కలుద్దామండి. అంటిల్ దెన్ బాయ్ అండి, లవ్ యూ ఆల్, బాయ్. నేను చెప్పబోయే విషయం అండి ఏంటంటే, మనం రైలు ప్రయాణం చేస్తాం కదా, 2AC అనుకుందాం, AC 2 టైర్. దానిలో ప్రయాణం చేస్తుంటాం కదా. దానిలో యాక్చువల్గా ప్రయాణం చేయాలంటే కాస్త డీసెంట్ ఫ్యామిలీసే వస్తారు. అంటే డీసెంట్ ఫ్యామిలీస్ అంటే ఇన్ ద సెన్స్ ఎకనామిక్గా డీసెంట్గా ఉండే ఫ్యామిలీ అనమాట. కానీ ఆ డబ్బులతో కూడాను, డబ్బులు ఉన్నాయి కదా అని శుభ్రంగా డీసెన్సీ రాదండి అసలు. నేను చెప్తాను కొంతమంది ప్రవర్తన చెప్తాను. నేను ఎంత జుగుప్సాకరంగా ఉంటుందంటే వాళ్ళ ప్రవర్తన నేను చెప్పలేను. అసలు ఎదుటి వాళ్ళకి చికాకు వస్తుందే, మన ప్రవర్తన వల్ల డిస్టర్బ్ అవుతుందనే వాళ్ళ స్పృహ కూడా ఉండదండి. వీళ్ళు కొంతమంది గ్రూప్గా హాలిడేకి బయలుదేరుతారన్నమాట. అన్ఫార్చునేట్లీ మనం కూర్చున్న భోగిలోనే కూర్చుంటారు. వాళ్ళు దగ్గరగా అరుస్తూ ఉంటారు. అసలు వాళ్ళల్లో వాళ్ళు పెద్దగా గోల చేసుకోవటం, నవ్వటం, గట్టిగా మాట్లాడటం, ఆర్గ్యుమెంట్లు చేసుకోవటం, ఇవన్నీ చేస్తూ ఉంటారు. ఇంకా కొంతమంది ఏం చేస్తారంటే చాలా పెద్దగా మాట్లాడుతూ ఉంటారు మొబైళ్ళల్లో, అనిండింగ్గా. అది కూడాను ఆ మాటల్లో అసలు అంతా మొత్తం బక్వాసే వినేవాళ్ళకి. ఇంకా కొంతమంది ఏం చేస్తాడంటే, ఇంకొంతమంది రాత్రి 10 గంటల తర్వాత భోజనాలు కూర్చుంటారండి. 9 గంటల లోపు అందరు భోజనాలు చేసేసేయాలనేది రూల్ ఉంటుంది. వాళ్ళు 10 గంటలు 10:30 దాటిన తర్వాత లైట్లు వేసి అందరూ పడుకున్న తర్వాత పక్కన ఉన్న వాళ్ళు పడుకున్నారనే స్పృహ కూడా లేకుండా వాళ్ళ ఇష్టానికి వాళ్ళు భోజనాలు చేస్తూ ఉంటారు. నువ్వు అది తిను, ఇది తిను, అది తిను, బాగుందా, అది బాగుందా అని చర్చించుకుంటూ చాలా న్యూసెన్స్గా ఉంటుంది. మళ్ళీ రాత్రి 11 గంటల తర్వాత లైట్లు ఆఫ్ చేసిన తర్వాత మొబైల్లో చాటింగ్ మొదలు పెడతారండి ఇంకో కొంతమంది. దానివల్ల ఆ మొబైల్లో వచ్చే లైట్ వల్ల మన పడుకున్న వాళ్ళకి డిస్టర్బెన్స్ అవుతుంది అనేది జ్ఞానం ఉండదు వాళ్ళకి. మొబైల్లో గూడ మాట్లాడుతూ ఉంటారు. ఇంకా కొంతమంది ఎట్లాగంటే అసలు మామూలుగా ఫోన్లో మాట్లాడితే అది ఓకే, గుసగుసలు అనమాట, ఎవరు వినకూడదు అని గుసగుసలాడుతూ ఉంటారు. ఈ గుసగుసలు మన చెవులకి చాలా విసుగ్గాను చికాగ్గా ఉంటాయి. ఇంకా అంతేకాదండోయ్, తాగిన డిస్పోజబుల్ టీ కప్పులు ఉంటాయి కదా, బిస్కెట్ ప్యాకెట్లు, కవర్లు, ఇంకా ఈ చెత్త చెదారాలు, ఇవన్నీ మనం కూర్చున్న సీట్ కిందే పడేస్తారండి. కాస్త లేచి అవతలకి వెళ్ళిపోయి డస్ట్బిన్లో పడేయచ్చు. వాళ్ళు ఆ పని చేయరు, బద్ధకం అనమాట. ఇంకా కొంతమంది పిల్లలు ఏడుస్తూ ఉంటారు. ఏడుస్తూ ఉంటే వాళ్ళని సముదాయించరు, బుజ్జగించరు. అవతలకి తీసుకుపోయి ఆ వాష్ బేసిన్ దగ్గర తీసుకుపోయి కాసేపు బుజ్జగిస్తే వాళ్ళు పడుకుంటారు, ఏదో చేస్తారు. వాళ్ళు అట్లా చేయరు తల్లులు. ఇంకా కొంతమంది ఏం చేస్తారంటే పిల్లల చేత డ్యాన్సులు చేస్తూ ఆహా ఓహో అంటూ చాలా ఆనందిస్తూ ఉంటారు. అది వాళ్ళకి ఆనందం, కానీ ఎదటి వాళ్ళకి ఆనందం అనేది వాళ్ళకి అసలు అర్థం కాదు. ఇవన్నీ కూడానండి మనం ఎంతో నేర్చుకుంటాం అంటారు, కానీ నేర్చుకోవటం లేదు, పాడు లేదు. అసలు మనం ఎంతసేపటికి వెస్ట్రన్ వాళ్ళ పోకడలు నేర్చుకుంటున్నాం, దానిపై వెస్ట్రన్ వాళ్ళని ఎంతవరకు ఇమిటేట్ చేయాలి, ఏ విషయంలో ఇమిటేట్ చేయాలనే జ్ఞానం ఉండదు కనీసం. వాళ్ళు ఎంతసేపు ఆ డ్రెస్సులు వేసుకోవటం, వాళ్ళు వెస్ట్రన్ వాళ్ళు ఎంత చక్కగా వాళ్ళు బిహేవ్ చేస్తారంటే నిజంగాను చాలా హ్యాట్స్ ఆఫ్ టు దెమ్ అండి. చాలా గొప్పగా వాళ్ళు చక్కగా డీసెంట్గా ఉంటారు. ఇట్లా 10 మంది గుమిగూడిన చోటల్లో
మనం అన్నీ ఇక్కడ నడమంత్రపు వేషాలన్నీ నేర్చుకుంటున్నాం. విదేశీయులు చూసి వాళ్ళ ఏం చేస్తున్నారు, వాళ్ళ బట్టలేంటి, వాళ్ళ హావభావాలేంటి, వాళ్ళ బాడీ లాంగ్వేజ్ ఇవన్నీ కాపీ కొడుతున్నాం తప్ప అసలు విదేశీయులు ఫారినర్స్ ఎంత చక్కగా బిహేవ్ చేస్తారో, ఇంతంతమంది చక్కగా ముఖ్యంగా 10 మంది ఉన్న చోట ఎంత బాగా బిహేవ్ చేస్తారో అది వాళ్ళకి మనం నేర్చుకోవటంలా. ఇది మన దౌర్భాగ్యం. అసలు దీనికి నేను రెండు పరిష్కారాలు చెప్పేసి ఇది ముగించేసేస్తానండి. మనం ఎక్కడైనా మనం ప్రయాణాలు చేయబోయే ముందు మన కుటుంబ సభ్యులతో కూర్చుని చర్చించుకోవాలి. ఇలా చేయాలి, ఇలా చేయాలి, ఇలా చేయకూడదు, అలా చేయకూడదు అని మనం అవగాహన తెచ్చుకుని మన పిల్లలకి మన ఇంట్లో వాళ్ళకు కూడా నేర్పాలి. నంబర్ 2, అలా వన్స్ మనం ఇలాంటి సమస్య ఫేస్ చేస్తే రైల్లో బోగీలో వాళ్ళ ప్రేమతోనూ చక్కగా ఓర్పుతోనూ వాళ్ళతో చెప్పండి, ఇలా చెప్పాలి, మనమే చెప్పాలి. లేకపోతే ఈ మూర్ఖులకి తెలియదనమాట. ఇట్లా చేస్తున్నారు, మీరు ఇలా చేయకూడదు, ఇది ప్రయాణం చేస్తున్నాము, చాలామంది ఇబ్బందిగా ఉంటుంది అనేది చెప్తే వాళ్ళకి అర్థమవుతుంది. సో మనం తప్పకుండా మనం లివ్ అండ్ లెట్ లివ్ అండి అనే పాలసీలో ఉండాలి మనం. అంతేగాని మన ఆనందం కోసం వాడి మొత్తం పీస్ ఆఫ్ మైండ్ని సర్వనాశనం చేసి మనమే ఆనందంగా ఉండాలి. అందులో ఇవాళ రేపు పిల్లలు కూడా అలాగే చేస్తున్నారండి. కొంతమంది పిల్లలు చాలా చక్కగా బిహేవ్ చేస్తారు, వాళ్ళు చాలా డీసెంట్గా. కొంతమంది చాలా అల్లరి చిల్లరగా ఉంటారు ఇదే రైలు ప్రయాణంలో, ఇదే ఏసీ 2 టైర్లో. తర్వాత కొంతమంది వయసు అయిపోయిన తర్వాత మీలాంటి వాళ్ళు ఇట్లాగే మాట్లాడతారులేండి అక్కయ్య గారు అని అనొచ్చు, కానీ నా వయసుకి సంబంధం లేదు. పీస్ ఆఫ్ మైండ్ ఉండాలి. ఆ రణగణధ్వని, ఆగము, అల్లరి, చిక్క ఇవన్నీ ఉంటే ఏమవుతుందంటే మనం చేసే పని మీద మనకి కాన్సన్ట్రేషన్ రాదనమాట. దానికి పరిసరాలన్నీ కూడాను మనకి చక్కగా తయారు చేసుకోవాలి మనం, చక్కటి రిజల్ట్స్ కావాలంటే. సో నేను ఇదే చెప్తున్నాను, పరిష్కార మార్గం చూపించాలి. ఇంకోటి ఏంటంటే మంచిగా ఉండాలి, లివ్ అండ్ లెట్ లివ్. అంతేగాని చక్కటి అలవాట్లతో మనం ప్రయాణించాలి, ముందుకెళ్ళాలండి. అది నేను చెప్పేది. థ్యాంక్ యూ.